ओके हेलो स्टूडेंट्स वीडियो भाग में मैं सर्किल्स चैप्टर सेवन मार्क्स क्वेश्चन मैं चूदा फाइंड द इक्वेशन ऑफ द सर्किल पासिंग थ्रू 4, 1, 6, 5 एंड हैविंग सेंटर ऑन द लाइन 4x + y - 16 = 0। सो सर्किल अद 2 पॉइंट्स पास प्लस सेंटर ऑफ द सर्किल अने स्ट्रेट लाइन उपेसी सो 3 कंडीशन वालिचर। सो मन सर्किल ईक्वेशन कनुक्कोवाली जनरल मन ईक्वेशन लेट ईक्वेशन ऑफ रिक्वायर्ड सर्किल कैन बी टेकन एज दिस इज जनरल फॉर्म ऑफ द सर्किल। सो इंदुलो मन की 3 अननोन्स उन्नाई वाल्यूस जी एफ सी। सो आ 3 कनुक्कोवडमे मन पनी आ 3 कनुक्कोनी ईक्वेशन लो सब्स्टिट्यूट चेस्ते मन की ईक्वेशन ऑफ सर्किल वच्चेस्तुंदी। सो मन की 3 अननोन वाल्यूस उन्नाई। सो आ 3 अननोन वाल्यूस कनुक्कोवडानिकि मन की प्रॉब्लम लो डायरेक्ट गा गानी इंडायरेक्ट गा गानी मन की 3 कंडीशन्स अनेदि इव्वडं जरुगुतुंदी। सो इक्कड मन सर्किल अनेदि 2 पॉइंट्स गुंडा पोतुंदी प्लस सेंटर ऑफ दि सर्किल अनेदि ई स्ट्रेट लाइन मीद 4x + y - 16 = 0 अनेटटुवंटि ओक स्ट्रेट लाइन मीद उंदि अनि चेप्पेसि अन्नारु। देयरफॉर दिस लाइन बिहेव्स एज द डायमीटर लाइन। सो ई लाइन अनेदि मन डायमीटर लाइन गा पनि चेस्तुंदी। So let us see that how to calculate this. So this is our required circle. Since equation 1, that means our circle is passing through 4, 1. This is first point. మన సర్కిల్ ఈ పాయింట్ గుండా పోతుంది అని చెప్పేసి వాళ్ళు చెప్పడం జరిగింది. సో సబ్స్టిట్యూట్ దిస్ పాయింట్ ఇన్ దిస్ సర్కిల్. సో ఈ పాయింట్ని ఈ సర్కిల్ ఈక్వేషన్లో మనం సబ్స్టిట్యూట్ చేయాలి. సో పాయింట్ అంటే ఇది ఎక్స్ కోఆర్డినేటు, ఇది వై కోఆర్డినేటు. సో ఈక్వేషన్లో x + 4, y + 1 అని మనం రాయవలసి ఉంటుంది. సో x² = 4² y² = 1² ప్లస్ 2g × x = 4 + 2f × y = 1 + c = 0. ఓకే సో మన సర్కిల్ ఈ పాయింట్ గుండా పోతుంది కాబట్టి ఈ పాయింట్ని మనం సర్కిల్ ఈక్వేషన్లో సబ్స్టిట్యూట్ చేస్తాము. సో సబ్స్టిట్యూట్ చేయడం అంటే అర్థమైందంటే ఈ పాయింట్లో ఉన్నటువంటి ఎక్స్ కోఆర్డినేట్ 4, వై కోఆర్డినేట్ 1, వాటిని xy ప్లేస్లో సబ్స్టిట్యూట్ చేసి రాయడమే. ఓకే Now 4² = 16 + 1² = 1 + 2g × 4 = 8g + 2f × 1 = 2f + c = 0. This can be written as 8g + 2f + c = 16 + 1 = 17 = 0. Let us say this is equation number 2. Okay. Next, since equation 1, that means our required circle, is passing through 2nd point 6, 5. Sorry, 2nd point మనం సబ్స్టిట్యూట్ చేస్తున్నాం. సో ఎక్స్ కోఆర్డినేట్ 6, వై కోఆర్డినేట్ 5. దట్ మీన్స్ x² = 6² + y² = 5² + 2g × x = 6 + 2f × y = 5 + c = 0. 6² = 36, 5² = 25, 6² = 66, 5² = 55. And here 2g × 6 = 12g, 2f × 5 = 10f + c = 0. So finally this become 12g + 10f + c, 36 + 25, okay, 61 + 61 = 0. Let us say this is equation number 3. Okay.
Next, given third condition, now given center of the circle. Center of the circle means minus G minus F lies on the line 4x plus y minus 16 is equal to 0. Okay. So center anedi ee line meda undi ani cheppesi vallu cheptunnaru. So center of the circle means we know that minus G minus F. So ee point deeni meda undi annapudu deenni manam deentlo substitute chestam. So 4 into x means this is x and this is y minus G plus y means minus F minus 16 is equal to 0. Okay. 4 into minus G means minus 4G minus F minus 16 is equal to 0. This is equation number 4. Okay. Now we have equation 2, equation 3 and equation 4. By solving these three equations, we get the values of G, F and C. After that, we substitute that values in this equation. Then we get the equation of required circle. So, ee vidhanga manam cheyavalsi untundi. So, manam equations ni observe chesinatlayite second equation lo manaki G, F, C unnai. Third equation lo kuda manaki G, F, C unnai. Fourth equation observe chesthe there is no C. Okay. Ikkada C anedi ledu. So, munduga manam equation 2 ni equation 3 ni solve cheyadam dwara we have to eliminate C first of all. Okay. సో ఈక్వేషన్ 2లో ఈక్వేషన్ 3లో మనం సిని ఎలిమినేట్ చేసినట్లయితే మనకి జిఎఫ్లో ఒక ఈక్వేషన్ వస్తుంది. సో ఆ వచ్చినటువంటి ఈక్వేషన్ ప్లస్ ఈ ఈక్వేషన్ మనం రెండింటిని సాల్వ్ చేస్తే దెన్ వీ గెట్ ద వాల్యూస్ ఆఫ్ జి అండ్ ఎఫ్. ఆఫ్టర్ దట్ యూ హ్యావ్ టు క్యాల్కులేట్ అదర్ వాల్యూస్. ఓకే, రైట్ డౌన్. ఓకే, కంటిన్యూషన్. Now calculating 2 minus 3. So equation 2 lo nundi equation 3 ni manam minus cheddam. So equation 2 means 8g plus 2f plus c plus 17 is equal to 0. Equation 3 12g plus 10f plus C plus 61 is equal to 0. Okay. So equation 2 లో నుండి ఈక్వేషన్ 3 నేను మనం మైనస్ చేస్తున్నాం మనం. సో మైనస్ చేసినప్పుడు ఈక్వేషన్ 3ని 3 యొక్క గుర్తులన్నీ మారిపోతాయి మనకి. సో ఇది ప్లస్, ఇది మైనస్ అవుతుంది. ప్లస్ బికమ్ మైనస్, ప్లస్ బికమ్ మైనస్, ప్లస్ బికమ్ మైనస్. సో ఆల్ ఆర్ హ్యావింగ్ నెగిటివ్ సైన్ నౌ. ఓకే, ప్రస్తుతం వాటన్నిటికి మనం మైనస్ సైన్ వచ్చేసింది. So 8g minus 12g means minus 4g. Next 2f minus 10f means minus 8f. Okay, here plus c and minus c are cancelled. 17 minus 61. Okay, minus 44 is equal to 0. సో మైనస్ 4g మైనస్ 8f మైనస్ 44 ఇస్ ఈక్వల్ టు 0. సో క్యాన్సిల్ విత్ 4. 4 1j, 4 2j, 4 11j. ఓకే, సో లెట్ అస్ దిస్ ఈజ్ ఈక్వేషన్ నెంబర్ 5. సో బై సాల్వింగ్ ఈక్వేషన్ 4 అండ్ 5 వి గెట్ ద వాల్యూస్ ఆఫ్ g అండ్ f ఈజీలీ. సో సాల్వింగ్ 4 and 5. So what is 4? Minus 4g minus f minus 16 is equal to 0. Equation 5 means minus g minus 2f minus 11 is equal to 0. Okay, take cross multiplication rule g f 1. సో క్రాస్ మల్టిప్లికేషన్ రూల్ ద్వారా మనం వీటిని సాల్వ్ చేద్దాం. సో ఈ రూల్ ప్రకారం సాల్వ్ చేయాలి అంటే మన దగ్గర ఉన్నటువంటి ఈక్వేషన్స్లో ఒక ఆర్డర్లో ఉండాలి, రెండు కూడా ఒకే ఆర్డర్లో ఉండాలి.
ఇక్కడ ఫస్ట్ జీ టర్మ్ ఉంది, తర్వాత ఎఫ్ టర్మ్, తర్వాత కాన్స్టెంట్ ఉంది. సో సెకండ్ ఈక్వేషన్లో కూడా అదే విధంగా ఉండాలి, అదేవిధంగా ఉండే విధంగా స్టూడెంట్స్ మీరు చూసుకోవాలి. సో ఈ విధంగా ఒకే రెండు ఒకే ఆర్డర్లో ఉన్నప్పుడు ఫస్ట్ మనం ఎఫ్ కోఎఫిషియంట్స్, రెండు ఈక్వేషన్స్లో ఉన్నటువంటి ఎఫ్ కోఎఫిషియంట్స్ మనం ముందుగా అనోట్ చేయాల్సి ఉంటుంది. సో మైనస్ వన్, మైనస్ టూ. ఇక్కడ జీకి కొంచెం లెఫ్ట్ సైడ్ నోట్ చేయండి, మైనస్ వన్, మైనస్ టూ. నెక్స్ట్ కాన్స్టెంట్ టర్మ్స్ మైనస్ సిక్స్టీన్ మైనస్ లెవెన్. నెక్స్ట్ జీ కోఎఫిషియంట్స్ -4 -1. అగైన్ ఎఫ్ కోఎఫిషియంట్స్ -1 -2. సో క్రాస్ మల్టిప్లికేషన్ రూల్ ప్రకారం చేసేటప్పుడు రెండు ఈక్వేషన్స్ ఒకే ఆర్డర్లో, అంటే ఫస్ట్ జీ ఉంటే ఇక్కడ కూడా ఫస్ట్ జీ ఉండాలి, తర్వాత ఎఫ్, ఎఫ్ తర్వాత కాన్స్టెంట్స్, ఈ విధంగా ఉండాలి. అలా ఉన్నప్పుడు మనం ఎఫ్ కోఎఫిషియంట్స్తో స్టార్ట్ చేసి మళ్ళీ ఎఫ్ కోఎఫిషియంట్స్తోనే ఎండ్ చేయాలి. సో కోఎఫిషియంట్ ఆఫ్ ఎఫ్ కాన్స్టెంట్, కోఎఫిషియంట్ ఆఫ్ జీ కోఎఫిషియంట్ ఆఫ్ ఎఫ్. అదేవిధంగా సెకండ్ ఈక్వేషన్ ఓకే. నెక్స్ట్ జీ బై ఫస్ట్ వి మల్టిప్లై దీస్ టూ నెంబర్స్, ఆఫ్టర్ దట్ దీస్ టూ. సో లైక్ దట్ మ్యాట్సెస్, మ్యాట్సెస్లో ఎలాగైతే ఉంటుందో డిటర్మినెంట్ కనుక్కోవడం, ఇక్కడ కూడా అదే. ఏబిసిడి ఏడి మైనస్ బీసి ఓకే. ఇదే విధంగా ఎఫ్ దగ్గర, వన్ దగ్గర కూడా చేయాల్సి ఉంటుంది. ఏబిసిడి ఏడి మైనస్ బీసీ. సో ఫస్ట్ వి మల్టిప్లై దీస్ టూ, ఆఫ్టర్ దట్ దీస్ టూ. -1 ఇంటూ -11 మీన్స్ +11. నెక్స్ట్ దిస్ ఈజ్ ఫార్ములా మైనస్. -16 ఇంటూ -2 మీన్స్ +32. దెర్ఫోర్ -32 ఓకే. నెక్స్ట్ ఎఫ్ బై ఫస్ట్ వి మల్టిప్లై దీస్ టూ నెంబర్స్, -16 ఇంటూ -1 దట్ మీన్స్ +16. నెక్స్ట్ టేక్ ఫార్ములా మైనస్, -4 ఇంటూ -11 +44. దెర్ఫోర్ ఫైనల్లీ ఇట్ బికమ్ -44. నెక్స్ట్ వన్ బై ఫస్ట్ మల్టిప్లై దీస్ టూ నెంబర్స్, -4 ఇంటూ -2 దట్ మీన్స్ +8. నెక్స్ట్ ఫార్ములా మైనస్, దట్ వన్ -1 ఇంటూ -1 +1 ఓకే. దెర్ఫోర్ జీ బై 11 - 32 మీన్స్ -21. ఎఫ్ బై చిన్న నెంబర్లో పెద్ద నెంబర్ తీసేస్తే మనం మైనస్ తీసుకోవాలి, 16 - 44 -28 దట్ ఈస్ ఈక్వల్ టు 1/8 - 1 మీన్స్ 7. నౌ క్యాన్సిల్ విత్ 7 ఆల్ దీస్ నెంబర్స్, 7 3 7 4 7 1 1 మీన్స్ 1. దెర్ఫోర్ జీ ఈజ్ ఈక్వల్ టు -3 ఇంటూ 1 -3. ఎఫ్ ఈజ్ ఈక్వల్ టు -4 ఇంటూ 1 -4 ఓకే. సో ఈ విధంగా మనకి జీఎఫ్ వాల్యూస్ వచ్చేస్తున్నాయి. సో సబ్స్టిట్యూట్ జీ అండ్ ఎఫ్ ఇన్ ఈక్వేషన్ టూ. సో ఈక్వేషన్ టూలో మనం సబ్స్టిట్యూట్ చేస్తే మనకి సి వాల్యూ వచ్చేస్తుంది. దిస్ ఈజ్ ఈక్వేషన్ టూ, 8G + 2F + C + 17 = 0. సబ్స్టిట్యూట్ దీస్ వాల్యూస్ ఇన్ దిస్, వి గెట్ ద వాల్యూ ఆఫ్ సి. 8 × G మీన్స్ -3 + 2 × F మీన్స్ -4 + C + 17 = 0. 8 - 3 = -24 + −-2 = 8 + C + 17 = 0 ఓకే. -32 + C + 17 = 0 ఓకే. రైట్ డౌన్ ఓకే. కంటిన్యూషన్ దెర్ఫోర్ -32 + 17 మీన్స్ -15 + C = 0. దెర్ఫోర్
C is equal to 15. Therefore, write all the values. So, G is equal to, see this, minus 3, F is equal to minus 4. G is equal to minus 3, F is equal to minus 4, C is equal to 15. Therefore, equation of circle is x square plus y square plus 2gx plus 2fy plus c is equal to 0. This is our required circle. Therefore, substitute the values. 2 into g means minus 3 into x, 2 into f means minus 4 into y plus c means 15 is equal to 0. Therefore, finally x square plus y square plus into minus minus 2 3 is 6x plus into minus minus 2 4 is 8y plus 15 is equal to 0. Therefore, this is the required circle. You write down.